ต็มแล้วครับผม มาเบิ่งมัดอีเล่บัดนี่ครับผม ปลาขอนครับพี่น้อง หนองสาหน่อยๆครับ สองบ่อครับผม ขึ้นหลายแล้วพะยัก เอาแล้วครับ เอาแล้วครับ โอ้โหครับพี่น้อง โอ้โหครับผม โอ้โหบักเอฟเลยครับ ปลานวลจันทร์ครับผม โอ้ นี่สมเขต ได้ปะ มาแล้วครับผม ช่วงเศรษฐกิจฝืดเคืองครับ ต้องหาปลาไปขายครับพี่น้อง เอาปลาขอนครับผม หนองสาหน่อยๆครับ ยามแลงเอาไว้กระชังกบครับพี่น้อง ช่วงนี้บ่มีหนองลงครับผม เมี้ยนหนองเจ้าของไปเลยครับผม โอ้ ปลาเข็ง ปลาเข็ง โอ้ หลุดซ้ำ ตั้งกล้องมึงพี่น้อง ต้องอีกมัดหนึ่งครับ พอแล้วท่าน เนาะ สภาพหนองโดยรวมครับผม ติดตามครับ ง้างแหแล้วครับผม หนองตมนะครับ ตมได้หลายครับผม เลี้ยงปลาดีครับพี่น้อง ฮอตไปนั่งโชว์กล้องไปแล้วครับ เอาแล้วครับพี่น้อง มัดเด็ดครับ มัดสุดท้ายครับ พอแล้วพี่น้อง เอาละครับ สุดท้ายท้ายสุดครับผม สิเป็นจังใด ปลาขอนครับพี่น้อง หนองสาหน่อยๆครับ สองบ่อครับผม เอาขึ้นหลายแล้วพะยัก เอาแล้วครับ เอาแล้วครับ โอ้โหครับพี่น้อง โอ้โหครับผม โอ้โหบักเอฟเลยครับ ปลานวลจันทร์ครับผม โอ้ นี่สมเขตเลย ไอ้พอดไปปลด ตัวนี้มิดพอดนะครับ ผู้บ่าวใหญ่นะครับ มาเก็บปลาครับพี่น้อง พอดหันหน้ามา ยิ้มแน่หน่อย เออ โอ้ ได้การไป อีกมัดหนึ่ง กระโหกก็ได้ พี่น้องมึง กระโหกก็ได้ เต็มถังแล้ว เต็มถังแล้วครับผม ต่อไปเข่ง เอาขึ้นไปแล้วเคิ่งหนึ่งครับ กำลังคั่วอยู่เคิ่งครับผม เคียงแกงเคียงต่อไป นี่ครับพี่น้อง เอาขึ้นมาแล้วครับผม จะไปกินกระบอกกินเมื่อกี้ กูว่านี่ซื้อไป นวลจันทร์ครับผมนี่ ตัวละบาท มาขายตัวละ 10 มันสิบ่ได้บ่เย็น ขายสวยงาม ยามนั้นโลละ 50 บาท ปลาเข็งครับผม โลละ 10 50 บาท ยังไม่ไปซื้อเลยเนี่ย แปรรูปครับ ส่วนนี้เป็นปลานิลครับผม เอาจักโล อกินอยู่บ่ปลานิลเผา สิยากหัวมันอีกนะ เอาตัดแต่หัวไปให้มัน เอาแต่หัวไปปิ้งอยู่ ถามหากันเฮ็ดหยัง ถามมันเฮ็ดหยัง โอ้โห เต็มเข่งแล้วพี่น้อง แต่ละตาซังตัวนี้ได้จักโลนี่ฮะ ผมก็เลยแล้วนี่ 15 โล พอด พอด มายกนี่ เอาเข่งนี่ใส่ของเบิ่งนี่ ลองมั้ง โอ้ย ก็เลยแล้วเนาะนี่เนาะ โอ้ย ตีกลับ ออก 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 โอ้โห เจ้าตัวใหญ่ อีหลีเด้อ ถามว่าอีหลีเด้อ บ่จักคือกัน เอามาย่างใกล้ๆ นี่พ่อเว้า ย่างใกล้ คั่วปลาครับพี่น้อง ปลามันก็ปลาไว้ซื่อ หลายบ่อน สาวผู้ชายกล้องครับผม ก็ได้ป่นหมูหนามึงนะ หามึงเลย มึงเอาอย่างเฮ็ดหนามึงนั่น มีประมาณ 30 โล ย่างไปตัวๆ ที่แหละ ต้องนิ่งๆ เนี่ยสั่น เอียงเสีย ใครหลุด เอ้า จะเป็นบ่องอยู่ตัวบ่ง เจ้าล่างก็ตัวเฮ็ดแล้ว เจ้าล่างมันใส่ขี้ได้อะไร เอาสายยางข้างไป โอ้ จันทร์ไล่ครับ ใส่เดียวเป๊ะเลย